హలో అండి, వెల్కమ్ టు షీలాస్ గార్డెన్. ఈరోజు నేను గార్డెన్ గురించి కాకుండా మీకు ఒక విషయం చెప్దాం అనుకుంటున్నాను. ఏంటంటే మేము డైలీ ఒక కషాయం తాగుతున్నాం ఇంట్లో. అది దేనికోసం అంటే ఇప్పుడు పరిస్థితి కరోనాకి అందరు కషాయాలు తాగాలంటున్నారు కదా. దానికంటే ముందు మేము ఎవరో చెప్పకముందే మేము ఇంట్లో ట్రై చేసాం. ఏంటంటే మా అమ్మాయి చెన్నైలో ఉంటుంది. తను ఇలా లాక్డౌన్ అనగానే వచ్చేసింది అనమాట. తనకి ఎప్పుడు చిన్నప్పటి నుండి జలుబు అండ్ తుమ్ములు. చిన్నప్పుడు ఎక్కువ జలుబు ఉండేది, తర్వాత చెన్నైకి వెళ్ళిన తర్వాత ఇంకా తుమ్ములు 365 రోజులు అలాగే ఉంటుంది. ట్యాబ్లెట్స్ వేసుకుంటే తగ్గుతుంది, మళ్ళీ కొద్దిగా ఇదవగానే వాతావరణం చల్లబడగానే మళ్ళీ తేడా చేస్తుంది. తర్వాత తను అన్నది ఒక నిమ్మకాయ అల్లంతో ఒక కషాయం లిక్విడ్ తయారు చేయి మమ్మీ, వేడి వాటర్ తోటి మరగపెట్టి, అది వెయిట్ లాస్ కూడా పనిచేస్తుంది, నేను తాగుతాను రోజుని అని అన్నది అనమాట అండి. తను చెప్పింది కదా అని నేను అల్లము నిమ్మకాయ కాకుండా ఇంకా అందులో కొన్ని ఇంగ్రీడియంట్స్ కలిపి నేను కషాయం తయారు చేయడం మొదలుపెట్టాను. తనకు వెయిట్ లాస్ కాకుండా తన జలుబు, తన తుమ్ములు కూడా తగ్గడం మేము గమనించాము. మేము ఒక నెల 15 రోజుల నుండి తాగుతున్నాం. అద్భుతంగా అసలు నమ్మలేకపోయాము. తనకి ఏంటి తుమ్మట్లేదు, జలుబు ఇది అవ్వట్లేదని మేము గమనించేసరికి తను పూర్తిగా అసలు ఎంత క్యూర్ అయింది. అది నేను చాలామందికి, నా ఫ్రెండ్స్కి, మా రిలేటివ్స్ కూడా చెప్పాను, ఇలా తయారు చేసుకుని తాగండి, ఈ కరోనా టైంలో చాలా ఉపయోగపడుతుంది అని చెప్పాను. అయితే నేను యూట్యూబ్ చూస్తున్నప్పుడు కూడా ఒక డాక్టర్ గారు చెప్పారు, నేను రోజు హాస్పిటల్కి వెళ్ళే ముందు అల్లము నిమ్మకాయ వేడి నీళ్ళతో మరగబెట్టుకుని తాగుతానని, ఇది చాలా ఉపయోగపడుతుందని నేను అప్పటి నుండి ఇప్పటి వరకు కూడా మేము, మా అమ్మాయికే కాకుండా మేము కూడా తాగడం మొదలుపెట్టాము, ఇంట్లో నలుగురం కూడా. అది మాకు చాలా ఉపయోగపడింది. అది మీకు చెప్పాలని, అది ఎలా తయారు చేసుకోవాలో మీకు చూపించాలని, అందులో ఏమేమి ఐటమ్స్ వేయాలో మీకు చూపిస్తాను, చూడండి. ముందుగా అల్లం తీసుకుందామండి. అల్లం ఎందుకంటే శ్వాస బాగా ఆడడానికి, ఇలా కొలెస్ట్రాల్ తగ్గడానికి కూడా ఉపయోగపడుతుంది. ఒక చిన్న ముక్క తీసుకొని దాన్ని బాగా చితక్కొట్టి నీటిలో వేయాలి. నెక్స్ట్ వాము తీసుకుందామండి. వాము తెలుసు కదా, మనకి ఇంట్లో ఎక్కువ వాము ఉంటుంది. వాము రసం కూడా అమ్ముతారు ఊర్లో. ఇది ఆహారం జీర్ణం కావడానికి, జలుబు దగ్గు తగ్గడానికి కూడా ఉపయోగపడుతుంది. తర్వాత జీలకర్ర, ఇది ఇమ్యూనిటీని పెంచడానికి ఉపయోగపడుతుందండి. తర్వాత మిరియాలు పౌడర్ అన్నమాట అండి, అది పెప్పర్ పౌడరు. జలుబు దగ్గు తగ్గడానికి ఇది బాగా ఉపయోగపడుతుంది. మనం పాలల్లో వేసుకుని తాగొచ్చు, అలా టీలో కూడా జలుబు చేసినప్పుడు ఎక్కువ టీలో పెప్పర్ వేసుకుని తాగుతారు. తర్వాత మోస్ట్ ఇంపార్టెంట్ ఏంటంటే తులసి ఆకులు అన్నమాట అండి. తులసి ఆకులు మనందరికీ తెలుసు బాగా, అది ఎంత బాగా ఉపయోగపడతాయో. అది ఇమ్యూనిటీని పెంచడానికి ఉపయోగపడుతుంది, అలాగే మెదడు చురుగ్గా పనిచేయడానికి ఉపయోగపడుతుంది, అలాగే జలుబు దగ్గు తగ్గడానికి కూడా ఉపయోగపడుతుంది. ఇంకా చాలా చాలా ఉన్నాయండి. తులసాకు చాలా మంచిది, కొంచెం ఎక్కువ ఆకులు వేసుకున్నా కూడా పర్వాలేదు. నెక్స్ట్ నిమ్మకాయ, మనకి ఎక్కువ మన ఇంట్లో మనకు అందుబాటులో, మనకి ఎక్కువ పరిచయం, ఎక్కువ టచ్లో ఉంటాం దాంతో, ప్రతిదానికి నిమ్మకాయ వాడతాము. ఆ నిమ్మకాయ కూడా వేయాలండి. అది కూడా ఇమ్యూనిటీని పెంచుతుంది, జలుబు దగ్గు తగ్గడానికి కూడా ఉపయోగపడుతుంది. ఇది కషాయం ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఫస్ట్ పొయ్యి వెలిగించుకోవాలి. ఒక 1/2 లీటర్ వాటర్ తీసుకోండి. 1/2 లీటర్ వాటర్ తీసుకొని అందులో ఫస్ట్ మీరు అల్లం వేయండి. అల్లము, నెక్స్ట్ ఒక చిటికెడు, ఎక్కువ వేయొద్దు, ఎక్కువ వేస్తే చాలా కారంగా ఘాటుగా ఉంటుంది అన్నమాట. పిల్లలు అసలు తాగలేరు, పిల్లలు కూడా కొంచెం ఇవ్వచ్చు మీరు. మీకు సరిపడా మీ ఇంట్లో ఎంతమంది ఉన్నారో అన్ని కప్పులు పెట్టుకోండి, తాగలిగితే అన్ని గ్లాసులు, నలుగురు ఉంటే 4 గ్లాసులు అలాగా.
పెట్టుకోండి. ఒక చిటికెడు జీలకర్ర వేస్తున్నాను. తర్వాత ఒక చిటికెడు వాము ఎందుకో చెప్పాను కదండి. తర్వాత ఒక చిటికెడు పెప్పర్ పౌడర్ అంటే మిరియాల పొడి వేసాను. నెక్స్ట్ తులసి ఆకులు వేసుకుందామండి. తర్వాత నిమ్మకాయ అయితే ఇది రసం పిండకుండా ముక్కలు తొక్కతోనే నిమ్మకాయని ఇలా కట్ చేయాలన్నమాట అండి. తొక్కతోనే ఇలా ముక్కల కింద కట్ చేసుకుని ఇందులో వేసుకోవాలి. నేను ఇది కట్ చేయలేదు కాబట్టి కొంచెం దీన్ని ఇలా ఓపెన్ చేసి వేస్తున్నాను. ఇవి సిమ్లో మరగబెట్టాలన్నమాట అండి. సిమ్లో మరగబెట్టినప్పుడే మొత్తము వాటికున్న ఆ పవర్ అంతా దిగుతుంది. ఇది ఇలా మరుగుతుంది కదండి. మరుగుతున్నప్పుడు ఇలా సిమ్లో పెట్టేసుకోవాలి. మనకి ఈ కషాయం తయారైందని ఎలా తెలుస్తుందంటే ఈ తులసి ఆకులు గ్రీన్గా ఉన్న తులసి ఆకులు కొంచెం బ్రౌన్ కలర్లో వస్తాయి. అప్పుడు ఇంకా కషాయం మనకు తయారైపోయినట్టు అర్థం అనమాట. అప్పుడు దింపేసుకొని మీరు కషాయం తాగొచ్చు. ఇలా తయారవ్వాలన్నమాట అండి. చూడండి, తులసి ఆకులు బ్రౌన్ కలర్లోకి వచ్చేసినాయి. అది కషాయం రెడీ అయినట్టు. పొయ్యి ఆఫ్ చేసుకుందాము. ఇలా వడకట్టుకోవాలండి. మీకు ఎందుకు చెప్తున్నానంటే ఇది మేము దీని రిజల్ట్ చూసాము, మేము తాగుతున్నాం రోజుని, అందుకే మీకు చెప్పాలని అనిపించింది. మీరు కూడా తాగుతారని, మీరు కూడా బెనిఫిట్ పొందుతారని చెప్తున్నాను. మనం తయారు చేసుకునే కషాయం ఇది కొంచెం ఘాటుగా ఉంటుంది కానీ తాగగలం. కాకపోతే మీరు ఒకవేళ తాగలేకపోతే కనుక ఇది మరిగేటప్పుడే పొయ్యి మీద మరిగేటప్పుడే దీంట్లో కొంచెం బెల్లం ముక్క కానీ పటిక బెల్లం కానీ వేయండి. అందుకే అవి లేకపోతే తేనె కలుపుకోవచ్చు, తేనెతో కూడా తాగొచ్చు. ఇది ట్రై చేయండి, ఎవ్వరూ మిస్ అవ్వద్దు. ట్రై చేయండి, మీ ఇంట్లో అందరికీ ఇవ్వండి, అందరూ తాగండి. అందరూ తాగడం వల్ల చాలా చాలా ఉపయోగం ఉంది. కాకపోతే ఇది మాత్రం ఎట్టి పరిస్థితుల్లో మిస్ అవ్వద్దు. ఇంకో విషయం ఏంటంటే మీరు తాగిన తర్వాత దీనివల్ల వచ్చే బెనిఫిట్స్ నాకు కామెంట్ ద్వారా తెలియచేయండి. నేను కూడా హ్యాపీగా ఫీల్ అవుతాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అవ్వండి. అలాగే పక్కనున్న బెల్ ఐకాన్ నొక్కండి. నా వీడియో నెక్స్ట్ వచ్చే వీడియో నోటిఫికేషన్ మీకు వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. బై అండి.